ఇప్పుడే మెంటల్ మధ్యలో సినిమాలోంచి సాల్లే పోరా సాంగ్ ఉన్నాను. ఐ సా ద లిరికల్ వీడియో సార్ చూపించారు అండ్ ఇట్స్ లుకింగ్ వెరీ నైస్ అండ్ ఐ ఫీల్ ఇట్స్ బ్రిలియంట్ ఎఫర్ట్. ఎందుకంటే చాలా కొత్తగా ఉంది. ఫస్ట్ ఆఫ్ ఆల్ టైటిల్ కొత్తగా ఉంది, ప్లస్ ఆ లిరికల్ వీడియో కానీ అందులో వచ్చిన కాన్సెప్ట్ కానీ చాలా నచ్చింది. సాంగ్ కూడా చాలా బాగుంది. సో మీరు పెళ్లి చూపులు ఎలా అయితే మీరు పెద్ద సక్సెస్ సాధించారో అలాగే ఈ సినిమా కూడా పెద్ద సక్సెస్ సాధించాలని నేను మనస్ఫూర్తి కోరుకుంటున్నాను. బికాస్ పెళ్లి చూపులు ఇస్ వన్ ఆఫ్ ది బెస్ట్ ఫిల్మ్స్ దట్ ఐవ్ సీన్ ఇన్ రీసెంట్ టైమ్స్. సో అది మీ టీం కానీ తరుణ్ భాస్కర్ కానీ అందరికీ నేను మళ్ళీ ఒకసారి విష్ చేస్తున్నాను. అలాగే ఈ సినిమా డైరెక్టర్ వివేక్ ఆత్రేయ కూడా ఐ విష్ హిమ్ ఆల్ ది బెస్ట్ అండ్ మీ అందరికీ సార్ ద ఎంటైర్ టీమ్ ఆఫ్ దిస్ ఫిల్మ్ all the very best and I wish you will rock again once again like Pelli Choopulu and even bigger than that and alage ee sari meeku ఇంకా చాలా అవార్డ్స్ రావాలని మళ్ళీ కోరుకుంటున్నాను. Thanks a lot. All the best. It means a lot. Thanks a lot.